దేవుడు నాకు రాజు. మీరు రాజు వేరు నా రాజు వేరు అనలేదు, అందరు రాజు ఒకటే, గుర్తుపెట్టుకోండి. నా మాటలు అర్థమవుతాయి. నా దేవుడు నా రాజు, నా దేవుడు అక్షయుడు, నాశనం లేనివాడు, నా దేవుడు ఇదిగో అగోచరుడు, అదృశ్యుడు. నా రాజు నా దేవుడు అద్వితీయుడు, అంటే మరలా మరలా పుట్టనివాడు, పుట్టిక లేనివాడు, కలిగి ఉన్నవాడు, కలిగి ఉన్నది ఏది ఆయన లేకుండా కలగలేదని నాకు ఆజ్ఞాపించినవాడు. వర్షిప్ చేస్తున్నాడు. ఇదిగో నా దేవుడు నాకు రాజు అయి ఉన్నాడు, నా దేవుడు నాకు అక్షయుడై ఉన్నాడు, నా దేవుడు నాకు అదృశ్యుడు, అగోచరుడు, అద్వితీయుడు. ఆయనకి మాత్రమే ఘనత, ఆయనకి మాత్రమే ఘనత. ఇక ఎవ్వడికి జై కొట్టేది లేదు, ఇక ఎవ్వడికి జై కొట్టే విషయం లేదు. నా దేవునికి మాత్రమే ఘనత. ఎందుకంటే నా జీవితానికి మార్చినోడికి నేను ఘనతను ఆజ్ఞాపించాలి తప్ప నేను గాలి వ్యవహారాలకు నేను ఎందుకు జై కొట్టాలి? తిమోతి